좋아하는 노래라든가 윤종신 아, 윤종신 오르막길 박수! 아, 이렇게 하지 마세요! 아, 이렇게 하지 마세요! 아니, 이런 거 아니에요 아, 너무 많이 가 모른 척 할게요 우리 할 거야, 할게 우리 할 거야 다 할 거야 고맙다, 듣기 전에 고맙다 감사합니다 오늘 고생하셨습니다 고생하셨습니다 자기 노래를 하지 고생하셨습니다 사랑해 이 길 함께 사랑해 이 길 함께 가는 그대 절대 당황하고 헤매지 마요 더 이상 우릴 곳 없는 그곳은 넓지 않아서 우린 결국에 만나 오른다면 와 와 오른다면 와 목소리가 좀 잘해 아니, 근데 거꾸로 바이블레이션을 못 끊어 너무 떨려요, 너무 잘하고 못하고가 아니라 되게 마음에 이렇게 와닿는 노래 진짜 아유, 감사합니다 제대로, 제대로 반주 입고 막 하면 떨렸을 텐데